구독, 좋아요로 이야기를 함께 해주셔도 됩니다. 이선은 정갈하게 개어놓은 죽은 아내의 비단 저고리 앞에 석상처럼 앉아 있었습니다. 그것은 그리움의 정표가 아니라 그를 감시하는 망자의 눈이었습니다. 그의 눈길이 아내가 죽기 직전 남긴 서첩에 머물렀습니다. 그것은 혼인시 맺은 서약이자 가문의 세세를 담보로 한 서슬퍼런 계약서였습니다. 아내는 죽어가는 순간에도 이선에게 사랑을 고백하는 대신 가문의 위엄을 지키라는 명령을 족쇄처럼 남겼습니다. 서방님, 혼인시 했던 약조는 잊지 않으셔야 합니다. 아버님의 관직이 제 친정 아버님의 혼인 증조인 것처럼 제가 없다 하여 새 여인을 들이지 않는 것은 서방님의 약조입니다. 죽어서도 당신의 정조를 지켜보겠습니다. 이선은 가슴을 짓누르는 쇠사슬의 무게에 숨을 몰아쉬었습니다. 아내를 잃은 슬픔보다 더 지독한 것은 죽은 자가 산자의 목에 채워놓은 명예라는 이름의 저주였습니다. 그는 그리워하는 것이 아니라 아내라는 거대한 채무의 감옥 속에서 질식해가고 있었습니다. 방 안의 정적은 소리 없는 비명이 되어 이선의 마른 가슴을 파고들었습니다. 이선은 서첩을 덮으며 생각했습니다. 나의 생은 이 백색의 결백 속에 이미 매장당해 버렸다고 말입니다. 질식할 듯한 가문을 벗어나 이선이 발길을 멈춘 곳은 남루한 초가 주막이었습니다. 비 내린 뒤의 햇살이 비스듬히 비추는 뒷마당에서 이선은 생경한 풍경을 목격했습니다. 주모선이 흙바닥에 쪼그리고 앉아 개미떼에게 밥풀을 떼어주고 있었습니다. 선은 개미가 제 몸보다 큰 밥풀을 물고 가는 모습에 세상을 다 얻은 듯 환하게 웃었습니다. 사대부 여인들이 권세와 패물을 얻었을 때도 짓지 않던 티 없이 맑고 투명한 웃음이었습니다. 그녀의 손톱 밑에는 검은 흙이 끼어 있었고 치마 끝단은 해졌으나 그 눈동자만은 보석처럼 빛나고 있었습니다. 에구, 요 기특한 것들. 너희도 살겠다고 이리 애를 쓰는구나. 자, 이것도 가져가서 식구들 먹이려무나. 기특도 해라. 지속되는 가뭄에 타들어가는 저작거리 사람들의 비명과 달리 선은 처마 및 참새 한 마리가 반가워 대화하고 지는 노을이 홍시 같아 배가 부르다며 눈물 짓고 있었습니다. 계산도 허용도 없는 저 맑은 눈동자 속에서 이선은 처음으로 살아있음의 경이로움을 목격했습니다. 그것은 이선의 가슴속 꽝꽝 얼어붙어 있던 얼음장에서 균열이 일어나는 소리였습니다. 하늘이 뚫린 듯 폭우가 쏟아져 내리고 있습니다. 주막 안은 비를 피하러 몰려든 장돌뱅이들과 눅눅한 막걸리 냄새, 그리고 사내들의 거친 땀 냄새로 가득 차 흡톱지근합니다. 구석진 자리에 앉은 이선은 유난히 말이 없습니다. 그의 시선은 줄곧 바쁘게 술상을 나르는 선을 쫓고 있습니다. 흙탕물이 튄 치맛자락, 이마에 맺힌 송골송골한 땀방울, 손님들의 거친 농담을 능숙하게 받아넘기면서도 잃지 않는 저 맑은 눈빛을 하나하나 눈에 담습니다. 아내의 서첩이 강요하던 그 죽은 백색의 세계와는 너무나 다른 펄떡이는 생생의 현장에 이선은 매료되고 맙니다. 그는 자신이 이 비천한 주막의 풍경에, 아니, 저 여인에게 얼마나 깊이 빠져들었는지 자각하며 마른 침을 삼킵니다. 그때였습니다. 술에 거나하게 취한 덩치 큰 거상 하나가 선의 앞을 가로막았습니다. 거상은 엽전 몇 잎을 던지며 거스름 도는 됐다고 거들먹거리더니 이내 선의 손목을 우악스럽게 낚아챘습니다. 탁한 눈빛이 선의 목덜미와 가슴팍을 노골적으로 훑어내렸습니다. 그는 술만 팔지 말고 외로운 오라비 속도 좀 달래주라며 양반들 비위 맞추느라 자기는 안중에도 없느냐고 비아냥거렸습니다. 선이 손님이 취했다며 겁에 질려 몸을 비틀었지만 사내의 악력은 거셌습니다. 사내의 입에서 풍기는 역겨운 술 냄새가 선의 얼굴을 덮쳤고 주변의 사내들은 낄낄거리며 구경만 할 뿐이었습니다. 선의 눈에 공포와 수치심의 눈물이 그렁그렁 맺히는 바로 그 순간이었습니다. 콰당탕! 이선의 술상이 요란하게 엎어졌습니다. 평생을 홍문관 교리로서 절제와 법도 속에 살아온 이선의 이성이 끊어지는 소리였습니다. 이선은 바람처럼 다가가 거상의 팔을 잡아 비틀었습니다. 우드득 뼈가 어긋나는 소리와 함께 거상의 입에서 비명이 터져나왔습니다. 거상이 넌 뭐냐고 소리를 질렀지만 이선은 그를 바닥에 내동댕이 쳤습니다. 비에 젖어 착 달라붙은 이선의 푸른 도포 자락 아래로 서늘한 살기가 뿜어져 나왔습니다. 그의 눈동자는 평소의 침착함을 잃고 짐승처럼 일렁이고 있었습니다. 이선은 낮게 으르렁거리며 그 더러운 손을 당장 치우지 않으면 내 놈의 천한 입으로 함부로 욕보인 대가를
내 목숨으로 치르게 해주겠다고 지씹듯 내뱉었습니다. 주막 안이 찬물을 끼얹은 듯 조용해졌습니다. 감히 양반에게 대들 수 없었던 거상은 공포에 질려 뒷걸음질치다 꼴사납게 도망쳤습니다. 폭우 소리만이 다시 주막을 채웠습니다. 이선은 거칠게 숨을 몰아쉬며 뒤를 돌아보았습니다. 선은 멍든 손목을 감싸 쥔 채 사시나무 떨듯 떨며 서 있었습니다. 믿을 수 없다는 눈으로 자신을 바라보는 선의 눈동자와 마주친 순간 이선은 깨달았습니다. 방금 자신이 내보인 것은 단순한 의협심이 아니라 연모하는 여인을 지키기 위해 터져나온 가장 원초적인 사내의 분노였음을 말입니다. 소란이 끝나고 손님들이 모두 떠난 깊은 밤입니다. 밖은 여전히 세상이 떠내려갈 듯 비가 퍼붓고 있습니다. 주막 한편의 작은 단칸방, 기름 등잔 하나만이 위태롭게 방 안을 밝히고 있습니다. 방 안의 공기는 바깥과는 사뭇 다릅니다. 눅눅한 빗물 냄새 대신 은은하고 달콤한 곡향 꽃향기 감돌고 있습니다. 선은 떨리는 손으로 이선 앞에 귀한 술상을 내왔습니다. 평소 파는 탁주가 아니었습니다. 오래된 호리병에서 흘러나오는 맑고 진득한 액체였습니다. 선은 아직 가시지 않은 떨림을 애써 누르며 아까는 정말 고마웠다고, 나리가 아니었으면 자신은 어찌 되었을지 모른다며 말을 잇지 못하고 고개를 숙였습니다. 이선은 자신의 앞에 놓인 술잔을 내려다보았습니다. 방금 전 자신의 폭력적인 모습에 스스로도 당혹스러워하고 있었습니다. 그는 평생 글만 읽던 놈이 난데없이 주먹질이라니 자신의 모습이 참으로 흉측했을 것이라며 자조 섞인 말을 내뱉었습니다. 그러자 선은 고개를 세차게 저으며 절대 그렇지 않다고, 나리께서 자신을 구해주신 것이라며 강하게 부정했습니다. 선은 조심스럽게 호리병을 들어 이선의 잔을 채웠습니다. 술 따르는 소리가 빗소리 사이로 청아하게 울려 퍼졌습니다. 선은 이 술이 자신이 파는 술이 아님을 조심스레 밝혔습니다. 어머니께서 돌아가시기 전 평생의 비법을 담아 마지막으로 빚어주신 자신의 목숨과도 같은 술이라고 했습니다. 언젠가 가장 귀한 분을 만나면 내어드리라는 어머니의 유언도 함께 전했습니다. 이선이 고개를 들어 선을 보았습니다. 등잔불에 비친 그녀의 얼굴은 화장기 하나 없이 투박했으나 그 어떤 귀부인보다 고결해 보였습니다. 자신에게 가장 소중한 것을 아낌없이 내어주는 여인의 마음이 고스란히 전해져 왔습니다. 선은 어머니께서 이 술은 사람을 취하게 하는 게 아니라 상처받아 죽어가는 마음을 깨우는 약이라 하셨다며 늘 너무나 슬프고 차가워 보였던 나리의 엄마음을 이 술로 조금이나마 녹이시라고 간청했습니다. 이선은 홀린 듯 잔을 들어 술을 목으로 넘겼습니다. 독한 술 기운이 아니라 마치 따뜻한 피가 혈관을 타고 흐르는 듯한 뜨거운 기운이 식도를 타고 내려갔습니다. 아내의 차가운 유언이 닿지 못했던 그의 얼어붙은 영혼 깊숙한 곳을 적시는 지독하게 다정한 온기였습니다. 술 기운이 돌자 이선은 품속에서 늘 지니고 다니던 죽은 아내의 서첩을 꺼냈습니다. 평생 그를 짓눌러 온 족쇄였습니다. 그는 서첩을 힘주어 매만지며 갈라진 목소리로 고백했습니다. 내 안에는 죽은 자가 살고 있다고 말입니다. 이 종이 쪼가리 하나가 내 목을 조르고 내 침소를 감시하며 산 사람의 온기가 아닌 죽은 자의 냉기 속에서 매일 조금씩 죽어가게 만들었다고 털어놓았습니다. 이선은 서첩을 바닥에 내려놓고 두 손으로 얼굴을 감싸 쥐었습니다. 사대부의 체면도 양반의 위엄도 다 무너져 내렸습니다. 그저 상처투성이인 한 사내의 고백만이 남았습니다. 그는 그대가 주는 이 술이 너무나 달다고 평생 마신 술은 소금물처럼 짜고 썼는데 어찌 이리 눈물이 날 만큼 단 것이냐며 흐느꼈습니다. 이선의 어깨가 가늘게 떨리기 시작했습니다. 선은 그런 이선을 하염없이 바라보다가 조용히 다가가 그의 떨리는 어깨에 자신의 거칠고 투박한 손을 얹었습니다. 그 순간 이선에게는 그것이 세상에서 가장 따뜻한 위로였습니다. 선은 죽은 자의 약조 때문에 산나리가 죽어서야 되겠느냐며 저 밖에 내리는 비도 내일들 해도 모두 살아있는 것들을 위한 것이니 나리도 이제 그만 사셔야 한다고 나직이 속삭였습니다. 선의 손길이 닿은 곳에서부터 뜨거운 열기가 번져나갔습니다. 두 사람은 좁은 방 안에서 서로의 숨소리와 체온을 아프도록 의식하며 금방이라도 터질 것 같은 긴장감과 애틋함 속에 갇혀 있었습니다. 밖의 빗소리는 두 사람을 세상으로부터 완전히 고립시키고 있었습니다. 창호지 문 너머로 푸르스름한 새벽의 안개가 물러가고 그 자리를 갈기갈기 찢긴 금빛 햇살이 채우기 시작합니다. 이선은 천천히 눈을 떴습니다. 신기한 일이었습니다. 평생 아침은 그에게 찾아오는 형벌과도 같았습니다. 눈을 뜨자마자 아내의 유언이 적힌 서첩이 보였고
지켜야 할 가문의 명예가 그의 목을 짓눌렀기 때문입니다. 하지만 오늘 아침 그의 가슴은 비어 있습니다. 아니, 비어 있는 것이 아니라 맑고 가벼운 공기로 가득 차 있었습니다. 이선은 조심스럽게 몸을 일으켰습니다. 방 안에는 어제 마신 비법주의 달큰한 향이 아직 미세하게 남아있고 빛의 줄기 속에서 먼지들이 마치 보석 가루처럼 부유하며 춤을 추고 있었습니다. 그는 곁에서 고단하게 잠든 선을 바라보았습니다. 곤히 잠든 그녀의 얼굴을 가만히 응시하던 이선의 눈시울이 뜨거워졌습니다. 어제까지의 그에게 세상에서 가장 귀한 여인은 가문의 법도를 지키며 죽어간 사대부가의 여식이어야만 했습니다. 하지만 지금 그의 눈앞에 있는 이 여인은 어떤가요? 흙 묻은 손으로 비법주를 빚고 참새와 대화하며 노을 하나에 배가 부르다던 이 소박한 여인이 사실은 이 세상 그 누구보다 고귀한 존재였음을 이선은 비로소 깨닫습니다. 나를 살린 것은 가문의 영광도 죽은 자의 명예도 아니었구나. 바로 그대였다. 이선은 마음속으로 나직이 읊조렸습니다. 헝클어진 머리카락 사이로 비치는 그녀의 평온한 이마는 그 어떤 비단보다 눈부셨고 규칙적으로 오르내리는 그녀의 가슴은 이 세상에서 가장 위험 있는 정각보다 견고해 보였습니다. 이선에게서는 이제 단순한 주모가 아니었습니다. 그녀는 그가 평생 찾아 헤매던 생생의 진실 그 자체였고 이 세상에서 가장 귀히 대접받아야 마땅한 그의 유일한 주인입니다. 이선은 자신의 거친 숨소리가 그녀의 평온을 깨뜨릴까 두려워 아주 천천히 마루로 나갔습니다. 쏟아지는 아침 해가 이선의 얼굴을 정면으로 내리쬐었습니다. 눈이 멀 것 같은 그 뜨거움 속에서 이선은 처음으로 자신의 심장이 고동치는 소리를 들었습니다. 아, 살아있었구나. 내가 정녕 살아있었어. 태양은 여느 때처럼 동쪽 산을 넘어왔지만 이선이 맞이한 이 빛은 어제와는 전혀 달랐습니다. 그것은 죄인을 벌하는 빛이 아니라 죽음의 족쇄에서 풀려난 사내를 축복하는 구원의 빛이었습니다. 그는 두 팔을 벌려 그 눈부신 온기를 온몸으로 받아들였습니다. 이제 그의 안에는 차가운 서첩의 글자가 아니라 선이 가르쳐준 따뜻한 삶의 향기가 소용돌이치고 있었습니다. 촛불 하나만이 위태롭게 타오르는 서재에서 이선은 아내의 유언이 담긴 서첩을 내려다보고 있었습니다. 수년째 이 백색의 종이는 그의 목을 조르는 족쇄이자 그를 산채로 매장한 수의쇼이었습니다. 그는 자신이 한 번도 자신의 의지로 숨을 쉬어본 적이 없다는 사실을 그 차가운 먹자국을 보며 뼈저리게 느끼고 있었습니다. 하지만 그 정막을 깨고 떠오르는 것은 낮에 보았던 선의 모습이었습니다. 흙 묻은 손으로 나무를 다듬고 개미떼에게 밥풀을 나누어 주며 세상 다 가진 듯 웃던 그 여인. 그 천지남은 법도와 예절이라는 껍데기만 남은 이선의 세계를 송두리째 흔들어 놓았습니다. 나는 평생을 빚쟁이로 살아왔구나. 죽은 이의 정조를 대신 갚으며 잊지도 않은 가문의 무게에 짓눌려 살았어. 이선은 가슴 밑바닥에서 무언가 뜨거운 것이 꿈틀거리는 것을 느꼈습니다. 그것은 오랫동안 죽어있던 사내로서의 본능이자 누군가를 온전히 지켜주고 싶다는 원초적인 연심이었습니다. 그에게 선은 단순한 연모의 대상이 아니라 그가 잃어버렸던 살아있음 그 자체였습니다. 그 고결한 영혼이 어찌 흙바닥만 보고 살아야 한단 말인가. 내가 평생 갇혀 지냈던 이 답답한 세상 너머에 얼마나 눈부신 세상이 있는지 그대에게 보여주고 싶구나. 그것이 나를 다시 숨쉬게 한 그대에게 바칠 수 있는 나의 유일한 속죄이자 사랑이다. 이선은 처음으로 서첩을 덮고 창문을 열었습니다. 차가운 밤 공기가 뺨을 스쳤지만 그의 마음은 이미 선과 함께 호수를 건너고 들판을 달릴 준비를 마친 듯 뜨겁게 달아오르고 있었습니다. 매몰되었던 그의 연애 세포는 이제 광기 어린 집착이 아닌 한 여인을 가장 높은 곳에 세우고 싶다는 지극한 숭배로 다시 태어난 것입니다. 호수 위에 꿈같은 밤이 지나고 이선은 다시 한번 선을 이끌고 도성밖 광활하게 펼쳐진 푸른 들판으로 향했습니다. 그곳에는 이선이 아끼는 늠름한 에마가 거친 숨을 내쉬며 기다리고 있었습니다. 날이 저 같은 것이 감히. 선은 자신보다 키가 큰 말의 위용에 압도되어 뒷걸음질을 쳤습니다. 평생 제 두 발로 땅을 딛고 흙만 보며 살 줄만 알았지. 양반들이나 타는 짐승의 등에 오른다는 것은 제 주제에 상상조차 해본 적 없는 죄스러운 일이었습니다. 날이 저 같은 것이 어찌 이런 귀물에 오른단 말씀입니까? 그냥 옆에서 걷는 것만으로도 충분합니다. 제발, 제발 저를 시험하지 마십시오. 선이 사들사들 떨며 사양하자 이선은 말없이 웃으며 그녀의 곁으로 다가왔습니다.
그는 선의 가냘픈 허리를 두 손으로 단단히 감싸 안았습니다. 멈칫하는 선의 숨결이 느껴졌지만 이 선은 망설임 없이 그녀를 번쩍 들어 올려 말 한 장에 앉혔습니다. 그리고 자신 또한 재빨리 뒤에 올라타 그녀를 품에 가두듯 고삐를 쥐었습니다. 이 선의 단단한 가슴이 선의 등에 맞닿고 그의 팔이 선을 보호하듯 양옆을 감싸자 선은 수치심과 설렘이 뒤섞인 묘한 기분에 휩싸였습니다. 주막에 취객들이 던지던 추잡한 시선과는 달랐습니다. 이것은 그녀를 지키려는 사내의 온기였고 그녀를 귀하게 여기는 사내의 배려였습니다. 하지만 평생 주모로 살아온 그녀의 몸은 이 낯선 존중에 어떻게 반응해야 할지 몰라 잔뜩 굳어 있었습니다. 그녀는 행여나 누군가 이 해괴하고도 눈부신 광경을 볼까 싶어 몸을 움츠렸습니다. 날이 이 배부른 짓을 누가 보기라도 하면 저는 정말 죽습니다. 천한년이 양반 품에 안겨 말을 타다니요. 제발 내려주십시오. 꽃비를 단단히 잡으며 이선이 말했습니다. 보라 하오. 내 품 안에서 그대가 가장 먼저 보는 풍경이 저 높고 푸른 세상의 끝이었으면 좋겠소. 그대의 거친 손마디가 아니라 바람을 가르는 이 자유를 먼저 기억하게 하고 싶소. 이선이 박차를 가하자 말이 거세게 달리기 시작했습니다. 처음에는 비명을 지르며 눈을 질끈 감았던 선의 입술에서 어느덧 짧은 탄성이 터져나왔습니다. 말의 힘찬 근육이 움직일 때마다 그녀의 몸도 함께 들썩였고 머리카락을 스치는 거친 바람은 그녀를 오가매던 주막의 매캐한 연기와 저작거리의 비웃음을 모두 날려버리는 듯했습니다. 무엇보다 등 뒤에서 전해지는 이선의 뜨겁고도 규칙적인 심장 소리가 세상 그 어떤 방패보다 든든하게 그녀를 지탱하고 있었습니다. 선은 조심스럽게 눈을 떠 눈앞에 펼쳐진 푸른 세상을 보았습니다. 땅만 보며 나무를 다듬던 시절에는 절대 볼 수 없었던 지평선 너머의 광활한 자유가 그곳에 있었습니다. 그녀는 비로소 깨달았습니다. 선은 혼자 기도처럼 나지막히 말하였습니다. 아, 이것이 나 같은 미천한 것도 누릴 수 있는 자유로구나. 나리께서는 내게 세상을 보여주신 것이 아니라 나를 이 세상의 주인으로 만들어주시는구나. 선은 자신이 누군가에게 이토록 귀하고 보호받는 존재임을 온몸으로 느끼며 생애 처음으로 가슴 깊은 곳에서 터져나오는 해방감에 환한 웃음을 터뜨렸습니다. 그녀의 거친 손이 무의식 중에 이선의 소매를 꽉 움켜쥐었습니다. 그것은 더 이상 두려움의 손짓이 아니었습니다. 이 자유를 놓치지 않겠다는 그리고 이 사내를 향한 주체할 수 없는 연심의 표현이었습니다. 말을 타고 들판을 달렸던 그 꿈같은 날로부터 며칠이 지났습니다. 선은 여전히 일상 속에서 나무를 다듬고 술상을 차렸지만 그녀의 눈빛은 예전처럼 땅바닥만을 향하지 않았습니다. 말 위에서 보았던 그 드넓은 세상과 등 뒤에서 느껴지던 이선의 온기가 그녀의 가슴 속에 자존감이라는 작은 불씨를 지폈기 때문입니다. 그런 선을 지켜보던 이선은 드디어 준비해둔 함을 내어놓았습니다. 이선은 선을 조용히 방으로 불러 비단 보따리를 풀었습니다. 그 안에는 은은한 연분홍빛 비단 저고리와 깊은 숲색 치마, 그리고 햇살을 머금은 듯 반짝이는 옥비녀와 떨잠이 들어있었습니다. 선은 아연실색하며 손사래를 쳤습니다. 이런 귀한 비단은 주막 주모인 자신에게는 꿈속에서도 허락되지 않을 물건들이었습니다. 날이 지난번 배와 말만으로도 제 평생의 복은 다 썼습니다. 어찌 제게 이런 과분한 것을 내어주십니까? 저는 그저 무명천 옷이 편한 비천한 몸입니다. 이선이 다정한 목소리로 말했습니다. 비천하다 말하지 마시오. 그대는 내게 이 세상 그 무엇보다 귀한 사람이오. 말 위에서 보았던 그 기계 높은 여인에게 어울리는 옷을 입혀주고 싶은 내 마음을 거절하지 말아 주시오. 선의 망설임을 뒤로하고 이선은 방 밖에서 기다렸습니다. 잠시 후 문이 열리고 선이 모습을 드러냈습니다. 이선은 그 자리에서 얼어붙은 듯 숨을 멈추고 말았습니다. 흙먼지와 땀방울 뒤에 숨겨져 있던 선의 미모가 비단옷을 만나 찬란하게 피어났습니다. 정갈하게 쪽진 머리에 꽂힌 옥비녀와 그녀의 수줍은 홍조가 어우러져 그녀는 이제 주모가 아니라 그 어느 명문가 규수보다도 단아하고 기품 있는 여인이 되어 있었습니다. 이선은 떨리는 목소리로 나직하게 읊조렸습니다. 눈이 부시군요. 내 그대가 고운 줄은 알았으나 이토록 마음을 흔들어 놓을 줄은 몰랐소. 정말 참으로 아름답습니다. 이선은 꽃피가 내리는 정자난간에 선을 앉게 했습니다. 그리고 품 안에서 소중히 간직해온 붉은 비단 꽃신을 꺼냈습니다. 하얀 벚꽃 더미 속에서 붉은 꽃신은 더욱 선명하고 강렬하게 빛났습니다.
이선은 망설임 없이 꽃잎이 깔린 바닥에 한쪽 무릎을 꿇었습니다. 선은 눈이 휘둥그레졌습니다. 나리, 어찌 이러십니까? 귀한 옷에 흙이 묻습니다. 제발 일어나십시오. 이선은 부드럽게 미소 지으며 말했습니다. 이 꽃잎들이 그대에게 가는 길을 열어주는데 어찌 마다하겠소. 내게는 이 자리가 임금님이 계신 용상보다 더 귀하고 떨리는 자리라오. 이선은 선의 낡은 버선을 조심스럽게 벗기고 준비해온 붉은 꽃신을 정성스럽게 신겨주었습니다. 투박했던 그녀의 발이 꽃신 속으로 쏙 들어가자 마치 제 주인을 찾은 듯 완벽하게 어울렸습니다. 때마침 불어온 바람에 수많은 벚꽃잎이 두 사람 위로 축복처럼 쏟아져 내렸습니다. 이선은 꽃신을 신은 선의 발등에 뜨겁게 입을 맞추며 고개를 들어 그녀를 바라보았습니다. 그의 머리와 어깨에도 벚꽃잎이 내려앉아 있었습니다. 이선이 말했습니다. 보시오. 저 흩날리는 꽃잎처럼 우리 생에도 드디어 봄이 왔소. 이제 이 꽃신을 신고 그대 앞길에 놓인 진창은 내가 다 밟고 갈 테니 그대는 평생 이 같은 꽃길만 걸으시오. 오늘부터 그대는 주막의 주모가 아니라 이 선의 유일하고도 가장 귀한 정인입니다. 선의 눈에서 톡하고 눈물이 떨어져 붉은 꽃신을 적셨습니다. 꽃비 속에서 무릎 꿇은 사대부와 붉은 꽃신을 신은 여인. 두 사람을 둘러싼 세상은 온통 눈부신 분홍빛이었고 그 순간만큼은 신분의 벽도 가문의 굴레도 모두 저 흩날리는 꽃잎처럼 가볍게 부서져 내리는 듯했습니다. 평소 선의 맑은 눈망울을 눈엣가시처럼 여기던 영천댁의 눈동자가 번뜩였습니다. 그녀는 선이 자리를 비운 틈을 타 뱀처럼 유연하게 방 안으로 스며들었습니다. 낡은 궤를 헤집던 영천댁의 손끝에 이질적인 촉감이 걸렸습니다. 그것은 거친 무명 보자기에 겹겹이 쌓여 있었지만 그 안에 감춰진 고귀함은 숨겨지지 않았습니다. 보자기가 찢기듯 풀려나고 그 안에서 타오르는 불꽃 같은 빨간 꽃신이 모습을 드러냈습니다. 영천댁의 입가에 비열한 미소가 걸렸습니다. 그것은 승리감이라기보다 타인의 가장 소중한 꿈을 짓밟을 때 터져나오는 짐승의 희열에 가까웠습니다. 마당으로 들어서던 선은 영천댁의 손에 들린 빨간 빛을 보고 그대로 얼어붙고 말았습니다. 심장이 덜컥 내려앉는 소리가 적막한 방 안을 울리는 듯했습니다. 영천댁은 꽃신을 높이 쳐들고 앙칼진 목소리로 소리를 질러댔습니다. 이것 좀 보소. 이 비천한 주모년이 양반댁 안방마님이라도 된 줄 아나 보네. 정령 홍문관 어른의 정기를 이 신발로 샀단 말이냐? 이 요망한 년, 감히 누구를 홀리려 이리 발악을 해. 영천댁의 거친 손톱이 비단신의 수술을 지시켰습니다. 선은 영천댁의 치맛자락을 붙잡고 맨발로 흙바닥을 기며 애원했습니다. 제발 그것만은 돌려달라고. 그것은 제 목숨보다 귀한 것이라고 울부짖었습니다. 하지만 영천댁은 선의 손을 거칠게 뿌리치며 저작거리 사람들을 향해 광기 어린 웃음을 터뜨리며 달려나갔습니다. 선의 영혼이 찢기는 소리가 비명처럼 허공을 갈랐습니다. 저작거리는 이미 아수라장이었습니다. 영천댁이 휘두르는 꽃씨는 사람들의 조롱거리가 되어 허공을 떠돌았습니다. 선은 헝클어진 머리에 맨발인 채로 사람들의 손가락질과 침세례를 온몸으로 받아내고 있었습니다. 그녀는 수치심에 고개를 들지 못한 채 진흙 속에 처박힌 자신의 삶을 목도하며 하염없이 눈물만 흘렸습니다. 그때였습니다. 멀리서 대지를 울리는 거친 말발굽 소리가 정적을 깼습니다. 사람들의 비웃음 소리가 썰물처럼 빠져나간 자리에 서슬퍼런 살기를 띤 이선이 나타났습니다. 빗물인지 땀인지 모를 액체에 젖은 이선의 푸른 도포는 지독하게 차가운 광채를 내뿜고 있었습니다. 이선은 말에서 내리자마자 영천댁의 손에서 꽃신을 낚아챘습니다. 영천댁이 채 비명을 지르기도 전이었습니다. 이선은 주변을 둘러보았습니다. 그 눈빛은 평생 글만 읽던 선비의 것이 아니었습니다. 사랑하는 이를 욕보인 세상을 향한 증오와 자신을 올가맨 모든 법도를 부수겠다는 결의가 서린 사자의 눈이었습니다. 사람들의 숨소리조차 잦아든 순간 이선은 모두가 지켜보는 진흙탕 바닥에 주저없이 한쪽 무릎을 꿇었습니다. 구경하던 장돌뱅이들과 영천댁의 눈이 경악으로 뒤집혔습니다. 이선은 자신의 정갈한 비단 소매를 걷어 오물과 흙먼지로 범벅이 된 선의 맨발을 정성스럽게 닦아내기 시작했습니다. 무엇들이 그리 가소로워 웃는 것이냐. 이 여인의 발은 그대들의 배를 채우려 흙바닥을 굴렀으나 이 마음만큼은 그대들보다 수만 배 고결하거늘. 너희 중 누가 감히 이 순수함을 더럽히려 드느냐? 이선은 떨리는 선의 발에 꽃신을 신겨주었습니다. 그것은 단순히 신발을 신기는 행위가 아니었습니다.
평생 사대부의 자존심으로 버텨온 자신의 전생애를 이 여인의 발밑에 바치는 헌신이었습니다. 이선은 선의 눈을 똑바로 응시하며 나직하지만 단호하게 속삭였습니다. 가십시다. 이제 죽은 자들의 세상이 아니라 살아있는 우리들의 세상으로 가십시다. 이선은 선을 번쩍 들어 말 위에 태웠습니다. 영천댁과 군중의 비겁한 시선 따위는 이미 그에게 안중에도 없었습니다. 오직 선에 떨리는 어깨를 감싸 안은 그의 손등 위로 뜨거운 구원의 온기만이 흐르고 있었습니다. 저작거리의 날 선 조롱과 소란을 뒤로한 채 이선은 선을 안아들고 주막 안방으로 들었습니다. 방 안은 여전히 밖의 냉기가 가시지 않았으나 이선이 선을 조심스럽게 아랫목에 위이자 비로소 정적이 찾아왔습니다. 선은 여전히 온몸을 잘게 떨며 수치심과 공포에서 벗어나지 못한 채 이선의 옷자락만 꽉 쥔 채 멍하니 천장을 바라보고 있었습니다. 이선은 말없이 대야에 따뜻한 물을 받아왔습니다. 그리고는 다시 한번 그녀의 앞에 무릎을 꿇고 앉았습니다. 선이 놀라 발을 뒤로 빼려 하자 이선은 커다랗고 따뜻한 손으로 그녀의 발목을 부드럽게 감싸주었습니다. 많이 놀랐을 터이니 이제 그만 마음을 놓으십시오. 그대의 몸이 상하는 것이 내게는 세상이 무너지는 것보다 더 아픈 일입니다. 이선은 고운 수건을 적셔 저작거리의 흙탕물과 자갈에 긁혀 피멍이 든 선의 발을 정성스럽게 닦아내기 시작했습니다. 홍문관 교리의 정갈한 손이 비천한 주모의 발을 닦는 그 기이하고도 거룩한 풍경 속에서 선은 참았던 울음을 토해냈습니다. 그것은 서러움이라기보다 평생 누구에게도 받아보지 못한 지극한 대접에 대한 경외감이었습니다. 날이 어찌 저 같은 것에게 이리 하십니까? 저는 그저 흙바닥을 굴러도 마땅한 주모년일 뿐인데. 선의 울음 섞인 말에 이선은 잠시 손을 멈추고 고개를 들어 그녀를 보았습니다. 그의 눈동자에는 연민을 넘어선 깊은 존경심이 서려 있었습니다. 그대는 내게 가장 귀한 여인이요. 이 발이 겪은 고초는 그대가 세상을 성실히 살아낸 훈장이니 부디 스스로를 비천하다 말하지 마시구려. 오늘은 그저 내 간호를 받으며 푹 쉬셔야 합니다. 그대가 다시 웃어야 나도 비로소 숨을 쉴 수 있을 것 같습니다. 이선은 안방 문갑 깊은 곳에서 찾아낸 상처약을 꺼내 선의 발등에 조심스럽게 펴발랐습니다. 그의 손길은 혹여나 그녀의 살결이 부서질까 두려운 듯 한없이 조심스러웠습니다. 약을 다 바른 뒤 이선은 자신의 마른 도포 자락을 찢어 그녀의 발을 포근하게 감싸주었습니다. 이선은 선의 이마에 맺힌 식은땀을 닦아주며 그녀가 잠들 때까지 곁을 지켰습니다. 촛불이 일렁이는 보랏빛 어둠 속에서 이선은 그녀의 고른 숨소리를 들으며 비로소 안도했습니다. 그것은 신분을 초월한 사내의 간호이자 상처받은 영혼을 치유하는 가장 뜨거운 사랑의 기록이었습니다. 숨이 막힐 듯 무거운 침묵이 사랑채를 짓누르고 있습니다. 수십 개의 촛불이 방안을 대낮처럼 밝히고 있었지만 그 빛은 따스함이라곤 전혀 없는 죄인을 신문하는 서슬 퍼런 형광신광과도 같았습니다. 방 한가운데 이선의 아버지 이 대감이 끓어오르는 분노를 간신히 억누른 채 장죽 담뱃대를 탁탁 두드리고 있었습니다. 그 앞에는 죄인처럼 그러나 더 이상 비굴하지 않은 눈빛의 이선이 무릎을 꿇고 앉아 있습니다. 마침내 이 대감의 입이 열렸습니다. 낮게 깔린 목소리였으나 그 안에 담긴 노기는 당장이라도 이선을 집어삼킬 듯 맹렬했습니다. 내 놈이 정녕 미친 개로구나. 저작거리 한복판에서 그 천한 주모년을 위해 가문의 명예를 똥통에 쳐박아? 그러고도 내 놈이 내 아들이라 할 수 있느냐? 이 대감이 장죽을 집어던졌습니다. 장죽이 이선의 어깨를 강타하고 바닥에 나뒹굴었지만 이선은 미동조차 하지 않았습니다. 그는 천천히 고개를 들어 아버지를 똑바로 응시했습니다. 평생 아버지의 눈을 피하기 바빴던 유약한 아들의 눈빛이 아니었습니다. 이선이 나지막하지만 단호한 어조로 말했습니다. 아버지, 저는 오늘에서야 비로소 사람 구실을 했습니다. 가문의 명예라는 허울 아래 죽어가던 한 여인을 살렸고 그 여인을 통해 저 또한 겨우 숨을 쉬게 되었습니다. 이선의 당돌한 대꾸에 이 대감의 얼굴이 불그락푸르락해졌습니다. 그는 옆에 놓여있던 죽은 며느리의 서첩이 담긴 함을 집어 이선의 앞에 내동댕이 쳤습니다. 함이 깨지며 낡은 서첩들이 바닥에 흩어졌습니다. 이것이 보이지도 않는단 말이냐. 죽은 내 처가 피로 쓴 유언이다. 새 여인을 들이지 말라. 지조를 지켜라. 내 놈은 죽은 이에 대한 예의도 산 아비에 대한 효도도 모두 저버린 금수만도 못한 놈이다. 이선은 바닥에 흩어진 서첩들을 내려다보았습니다. 평생 그를 감옥처럼 가두었던 글자들이었습니다.
하지만 선의 따뜻한 발을 어루만졌던 그의 손에 이제 저 차가운 글자들은 아무런 힘도 쓰지 못했습니다. 이선이 천천히 자리에서 일어났습니다. 감히 아버지 앞에서 허락 없이 몸을 일으킨 초유의 학명이었습니다. 예의, 효도, 그것이 무엇입니까? 저는 이 집안에서 산 사람보다 죽은 사람의 눈치를 더 보며 살았습니다. 아내의 유언은 제게 지조가 아니라 저주였습니다. 저는 지난 수년간 살아있으되 죽은 자와 다름없는 송장이었습니다. 이선의 목소리가 점점 높아지며 평생 억눌러온 울분이 터져나왔습니다. 헌데 그 여인이, 그 비천하다 손가락질 받는 주모가 송장 같던 저에게 뜨거운 피를 돌게 했습니다. 죽은 아내의 냉기가 아니라 산 사람의 온기를 가르쳐 주었습니다. 아버지, 저는 살고 싶습니다. 저 차가운 서첩 속의 글자가 아니라 따뜻하게 살아 숨쉬는 그 여인의 곁에서 단 하루라도 사람답게 살고 싶습니다. 이 괘씸한 분노를 이기지 못한 이 대감이 옆에 있던 벼루를 들어 이선에게 던졌습니다. 퍽 하는 소리와 함께 이선의 이마가 찢어지고 붉은 선혈이 흘러내렸습니다. 하지만 이선은 비명 한 번 지르지 않고 피 흐르는 얼굴로 아버지를 직시하며 마지막 결단을 내렸습니다. 이선이 비장하게 말했습니다. 오늘부로 이 나라 홍문관 교리 이선은 죽었습니다. 이 대감 댁의 자랑스러운 아들도 죽었습니다. 이제 제게 남은 것은 저 문 밖에서 저를 기다리는 제가 지켜야 할 단 한 사람뿐입니다. 이선은 피범벅이 된 얼굴로 그러나 그 어느 때보다 홀가분한 표정으로 아버지에게 마지막 큰 절을 올렸습니다. 그것은 용서를 비는 절이 아니라 자신을 키워준, 그러나 동시에 자신을 죽여왔던 가문과의 영원한 작별 인사였습니다. 이 대감의 고함과 절규가 사랑채를 뒤흔들었지만 이선은 뒤도 돌아보지 않고 문을 박차고 나갔습니다. 등 뒤에서 거대한 가문의 문이 쾅 하고 닫히는 소리가 들렸습니다. 칠흑 같은 밤이었지만 이마에서 흐르는 피를 닦아내는 이선의 눈앞에는 그 어떤 대낮보다 환한 자유의 길이 열리고 있었습니다. 그는 이제 그를 기다리는 선이 있는 곳으로 망설임 없이 발걸음을 옮겼습니다. 칠흑 같은 어둠이 내려앉은 주막 앞 등잔불 하나만이 위태롭게 밤을 지키고 있습니다. 선은 방 안에 가만히 앉아있지 못하고 연신마당을 서성이며 어둠 너머를 응시하고 있었습니다. 나리가 가문으로 돌아가 어떤 수모를 겪고 있을지, 혹여 영영 돌아오지 못하는 것은 아닐지 불안함에 그녀의 손은 하얗게 질려 있었습니다. 그때 멀리서 힘겨운 발걸음 소리가 들려왔습니다. 선은 홀린 듯 대문 밖으로 달려나갔습니다. 저 멀리 어둠 속에서 푸른 도포 자락이 보였습니다. 하지만 평소에 정갈하고 위험 있던 모습이 아니었습니다. 도포는 여기저기 찢기고 흙먼지로 범벅이 되어 있었으며 무엇보다 이선의 하얀 얼굴 위로 붉은 선혈이 줄기를 타고 흘러내리고 있었습니다. 나리, 이게 어찌 된 일입니까? 얼굴이 왜 이리 되셨습니까? 선은 비명을 지르며 이선에게 달려갔습니다. 그의 피 묻은 얼굴을 감싸 쥐는 선의 손이 사시나무 떨듯 떨리고 있었습니다. 하지만 이선의 표정은 이상하리만치 평온했습니다. 그는 고통을 느끼지 못하는 사람처럼 오히려 선을 보며 희미하게 미소 지었습니다. 아무것도 아니요. 그저 산 사람으로 살기 위해 치러야 할 작은 대가였을 뿐이요. 이제야 비로소 숨이 쉬어지는군구려. 이선은 힘겹게 팔을 들어 선의 뺨에 흐르는 눈물을 닦아주었습니다. 그의 손가락 끝에 묻은 피가 선의 고운 얼굴에 붉은 얼룩을 남겼지만 이선에게는 그 모습마저 세상에서 가장 귀한 표식처럼 느껴졌습니다. 이선, 이제 제게 남은 것은 아무것도 없습니다. 가문도 명예도 평생을 읽어온 글들도 저 문 밖에 두고 왔습니다. 지금의 저는 그저 그대 없이는 한 발짝도 나아갈 수 없는 가련한 사내일 뿐이요. 일어나라도 그대 곁에 머물러도 되겠는가? 선의 오열이 밤 공기를 갈랐습니다. 선은 피투성이가 된 이선을 가슴에 꼭 껴안았습니다. 그가 벌인 것이 무엇인지, 이 상처가 의미하는 바가 무엇인지 너무나 잘 알기에 가슴이 찢어지는 듯했습니다. 어찌 그런 말씀을 하십니까? 나리가 전부를 버리셨다면 이제 제가 나리의 전부가 되어드릴 것입니다. 저작거리의 비천한 주모가 아니라 나리의 숨구멍이 되고 피난처가 되어드릴게요. 그러니 부디 다시는 아프지 마십시오. 이선은 선의 어깨에 고개를 묻고 깊은 숨을 내쉬었습니다. 차가운 새벽바람이 불어왔지만 두 사람을 감싸는 온기는 그 어느 때보다 뜨거웠습니다. 등 뒤로 무너져 내린 과거의 잔해들이 보이지 않을 만큼
그들은 오직 서로의 심장 소리에만 집중하며 어두운 밤을 버텨내고 있었습니다. 푸르스름한 안개가 장막처럼 깔린 새벽, 주막의 고요는 날카로운 파열음과 함께 산산조각 났습니다. 이 대감이 보낸 장정들이 들이닥치며 휘두른 몽둥이에 선이 매일같이 정성으로 닦던 평상들이 비명을 지르며 쪼개졌어요. 깨진 술독에서 터져나온 하얀 막걸리는 바닥을 적시며 마치 주막이 흘리는 피처럼 안개 속으로 번져나갔습니다. 선에 소박했던 보금자리가 무참히 짓밟히는 소리는 차가운 새벽 공기를 타고 더욱 시리게 울려 퍼졌습니다. 아수라장이 된 마당 한복판에서 선의 가녀린 팔 위로 붉은 포승줄이 뱀처럼 감겼습니다. 거친 장정의 손길에 선은 속절없이 바닥을 굴렀고 밧줄은 그녀의 자존감과 생존을 옥죄듯 살결을 파고들었어요. 클바닥에 짓눌려 있던 이 선은 무너져 내리는 주막과 밧줄에 묶인 채 끌려가는 선을 보며 가슴 속 깊은 곳에서 들끓어오르는 짐승의 기운을 느꼈습니다. 그는 자신을 누르던 압박을 밀쳐내며 핏발선 눈으로 일어섰습니다. 이놈들, 그 손 놓지 못하겠느냐? 안개를 찢는 듯한 포효와 함께 이 선은 깨진 술독 조각을 쥔 채 달려들었습니다. 손바닥이 베어 피가 솟구쳤으나 그는 멈추지 않았어요. 선을 끌고 가던 하인의 손목을 낚아채 내동댕이 친 그는 떨리는 손으로 선의 몸을 감싼 포승줄을 거칠게 끊어내듯 움켜쥐었습니다. 주변은 이미 부서진 목재와 깨진 옹기 조각들로 발 디딜 틈 없었지만 이 선에게는 오직 선의 겁에 질린 눈망울만이 보일 뿐이었지요. 가야 한다. 어서 몸을 피하지 않으면 아니 된다. 내 손을 놓지 말 거라. 이 선은 선의 어깨를 단단히 감싸 안은 채 자욱한 안개 속으로 몸을 던졌습니다. 등 뒤로는 여전히 주막이 파괴되는 굉음과 추격자들의 거친 함성이 뒤섞여 들려왔지만 두 사람은 이미 세상의 끝과도 같은 짙푸른 새벽의 심연 속으로 흔적도 없이 사라져버렸습니다. 지독한 탈진 끝에 이 선은 결국 정신을 놓트 깊은 잠에 빠져들었습니다. 긴장이 풀린 그의 얼굴은 달빛 아래 더욱 창백해 보였고 이마에 찢어진 상처에서는 여전히 마르지 않은 핏기가 감돌았어요. 낡은 툇마루 사이로 스며든 시린 달빛만이 이 가련한 사내에 잠든 얼굴을 가만히 비추고 있었습니다. 선은 숨소리조차 죽인 채 무릎을 꿇고 앉아 그 얼굴을 한참이나 들여다보았습니다. 자신의 천한 신분이 아니었다면 평생 붓을 잡고 고결한 글을 읽었을 손이 이제는 피멍이 들고 거칠어진 채 바닥에 놓여 있었지요. 그 손을 차마 만지지도 못한 채 선은 가슴을 후벼 파는 고통을 짓눌렀습니다. 그녀는 알고 있었어요. 자신이 그의 곁에 머무는 한 저 무자비한 추격은 멈추지 않을 것이고 이 고귀한 사내는 결국 산산조각 나버릴 것이라는 사실을 말입니다. 선은 떨리는 손으로 제 가슴팍을 꾹 눌렀습니다. 울음이 터져나오려는 것을 막으려 입술을 깨물자 비릿한 피냄새가 입안에 퍼졌어요. 그녀는 보찜 속에 남아있던 낡은 저고리 조각을 꺼내 잠든 이 선의 몸 위로 조심스럽게 덮어주었습니다. 그것이 그녀가 줄 수 있는 마지막 온기이자 차마 다하지 못한 작별의 인사였습니다. 나리, 이제 제 자리를 찾아가렵니다. 저를 버리셔야 나리가 사십니다. 달빛조차 차갑게 식어버린 새벽, 서는 소리 없이 방문을 열었습니다. 문틈으로 들어온 날카로운 바람이 잠든 이선의 옷자락을 흔들었지만 그는 깨어나지 못할 만큼 깊은 어둠 속에 잠겨 있었어요. 선은 마지막으로 그의 얼굴을 눈에 담고는 신발도 신지 못한 발을 감싸 주진 채 어두운 여숙 밖으로 발을 내디뎠습니다. 보이지 않는 안개 속으로 사라지는 그녀의 뒷모습 위로 차가운 새벽 서리가 내려앉았습니다. 그것은 사랑하기에 떠나야만 하는 가장 처절하고도 슬픈 선택이었습니다. 푸르스름한 안개가 장막처럼 깔린 새벽, 주막의 고요는 날카로운 파열음과 함께 산산조각 났습니다. 이 대감이 보낸 장정들이 들이닥치며 휘두른 몽둥이에 선이 매일같이 정성으로 닦던 평상들이 비명을 지르며 쪼개졌어요. 깨진 술독에서 터져나온 하얀 막걸리는 바닥을 적시며 마치 주막이 흘리는 피처럼 안개 속으로 번져나갔습니다. 선에 소박했던 보금자리가 무참히 짓밟히는 소리는 차가운 새벽 공기를 타고 더욱 시리게 울려 퍼졌습니다. 아수라장이 된 마당 한복판에서 선의 가녀린 팔 위로 붉은 포승줄이 뱀처럼 감겼습니다. 거친 장정의 손길에 선은 속절없이 바닥을 굴렀고 밧줄은 그녀의 자존감과 생존을 옥죄듯 살결을 파고들었어요. 클바닥에 짓눌려 있던 이 선은 무너져 내리는 주막과 밧줄에 묶인 채 끌려가는 선을 보며 가슴 속 깊은 곳에서 들끓어오르는 짐승의 기운을 느꼈습니다. 그는 자신을 누르던 압박을 밀쳐내며
핏발선 눈으로 일어섰습니다. 이놈들, 그 손 놓지 못하겠느냐? 안개를 찢는 듯한 포효와 함께 이선은 깨진 술독 조각을 쥔 채 달려들었습니다. 손바닥이 베어 피가 솟구쳤으나 그는 멈추지 않았어요. 선을 끌고 가던 하인의 손목을 낚아채 내동댕이 친 그는 떨리는 손으로 선의 몸을 감싼 포승줄을 거칠게 끊어내듯 움켜쥐었습니다. 주변은 이미 부서진 목재와 깨진 옹기 조각들로 발 디딜 틈 없었지만 이선에게는 오직 선의 겁에 질린 눈망울만이 보일 뿐이었지요. 가야 한다. 어서 몸을 피하지 않으면 아니 된다. 내 손을 놓지 말 거라. 이선은 선의 어깨를 단단히 감싸 안은 채 자욱한 안개 속으로 몸을 던졌습니다. 등 뒤로는 여전히 주막이 파괴되는 굉음과 추격자들의 거친 함성이 뒤섞여 들려왔지만 두 사람은 이미 세상의 끝과도 같은 짙푸른 새벽의 심연 속으로 흔적도 없이 사라져버렸습니다. 지독한 탈진 끝에 이선은 결국 정신을 노트 깊은 잠에 빠져들었습니다. 긴장이 풀린 그의 얼굴은 달빛 아래 더욱 창백해 보였고 이마에 찢어진 상처에서는 여전히 마르지 않은 핏기가 감돌았어요. 낡은 툇마루 사이로 스며든 시린 달빛만이 이 가련한 사내에 잠든 얼굴을 가만히 비추고 있었습니다. 선은 숨소리조차 죽인 채 무릎을 꿇고 앉아 그 얼굴을 한참이나 들여다보았습니다. 자신의 천한 신분이 아니었다면 평생 붓을 잡고 고결한 글을 읽었을 손이 이제는 피멍이 들고 거칠어진 채 바닥에 놓여 있었지요. 그 손을 차마 만지지도 못한 채 선은 가슴을 후벼 파는 고통을 짓눌렀습니다. 그녀는 알고 있었어요. 자신이 그의 곁에 머무는 한 저 무자비한 추격은 멈추지 않을 것이고 이 고귀한 사내는 결국 산산조각 나버릴 것이라는 사실을 말입니다. 선은 떨리는 손으로 제 가슴팍을 꾹 눌렀습니다. 울음이 터져나오려는 것을 막으려 입술을 깨물자 비릿한 피냄새가 입안에 퍼졌어요. 그녀는 보찜 속에 남아있던 낡은 저고리 조각을 꺼내 잠든 이선의 몸 위로 조심스럽게 덮어주었습니다. 그것이 그녀가 줄 수 있는 마지막 온기이자 차마 다하지 못한 작별의 인사였습니다. 나리, 이제 제 자리를 찾아가렵니다. 저를 버리셔야 나리가 사십니다. 달빛조차 차갑게 식어버린 새벽, 선은 소리 없이 방문을 열었습니다. 문틈으로 들어온 날카로운 바람이 잠든 이선의 옷자락을 흔들었지만 그는 깨어나지 못할 만큼 깊은 어둠 속에 잠겨 있었어요. 선은 마지막으로 그의 얼굴을 눈에 담고는 신발도 신지 못한 발을 감싸 주진 채 어두운 여숙 밖으로 발을 내디뎠습니다. 보이지 않는 안개 속으로 사라지는 그녀의 뒷모습 위로 차가운 새벽서리가 내려앉았습니다. 그것은 사랑하기에 떠나야만 하는 가장 처절하고도 슬픈 선택이었습니다. 채 가시지 않은 매캐한 연기가 새벽 안개와 뒤섞여 폐허를 감싸고 있었습니다. 주막은 앙상한 석갈에 몇 개만을 남긴 채 완전히 내려앉아 거대한 무덤처럼 변해 있었지요. 아직 식지 않은 열기가 바닥에서 올라와 선의 맨발을 뜨겁게 달구었지만 그녀는 혼이 나간 사람처럼 잿더미 속으로 걸어 들어갔습니다. 그녀의 손이 시커멓게 타버린 나무 기둥과 깨진 항아리 조각들을 미친 듯이 파헤치기 시작했습니다. 손톱이 깨지고 손가락이 수검댕으로 뒤덮였지만 선의 눈은 오직 단 하나, 이 난리통에 잃어버린 그 무엇을 찾기 위해 혈안이 되어 있었어요. 제발, 제발, 그것만은 안 돼. 한참을 헤매던 선의 손끝에 무너진 흙더미 아래 깔려있던 무언가가 걸렸습니다. 선은 숨을 헐떡이며 흙을 걷어냈지요. 그곳에 이선이 그녀에게 처음으로 신겨주었던 그 고운 꽃신이 처참하게 찌그러지고 그을린 채 박혀 있었습니다. 비단실로 수놓았던 꽃잎들은 불에 타 시커멓게 변했고 단단했던 가죽은 열기에 뒤틀려 본래의 모양을 잃은 상태였습니다. 선은 비명 같은 신음을 토해내며 찌그러진 꽃신을 가슴에 끌어안았습니다. 잿더미 위에 주저앉은 그녀의 눈에서 뜨거운 눈물이 뚝뚝 떨어져 내렸어요. 이것은 단순한 신발이 아니었습니다. 평생을 천한 주모로 사내들의 희롱거리로 살아왔던 그녀에게 처음으로 사람 대접을 해준 고귀한 사내가 무릎을 꿇고 바친 존엄의 증거였습니다. 그대는 꽃길만 걸어야 한다며 그녀의 발에 입맞추던 그 떨리는 사랑의 실체였지요. 나리, 이 귀한 걸 제가 지키지 못해 이리 만들었습니다. 선희의 눈에는 자책의 눈물이 하음없이 흘렀습니다. 선은 바닥에 나뒹구는 불에 타다만 그을린 무명천 조각을 주워 들었습니다. 그리고 세상에서 가장 귀한 보물을 다루듯 덜덜 떨리는 손으로 망가진 꽃신을 조심스럽게 감쌌습니다. 비록 형체는 망가졌으나
그 안에 담긴 이선의 마음만은 온전히 품겠다는 듯이 이선을 살리기 위해 그의 곁을 떠나야 하는 참혹한 현실 속에서 선은 이 망가진 꽃신이라도 품지 않으면 단 한 발자국도 내디딜 수 없을 것만 같았습니다. 그녀는 수검댕이 묻은 얼굴로 눈물을 훔쳐내고 무명천에 쌓인 꽃신을 품에 꼭 안은 채 이선이 있는 여숫과는 반대 방향의 어둠 속으로 다시는 돌아올 수 없는 길을 떠났습니다. 잿더미에서 비틀거리며 일어선 선은 품에 안은 무명천 보따리를 생명줄처럼 꽉 쥐었습니다. 아직 열기가 남아있는 땅을 맨발로 디딜 때마다 발바닥이 화끈거렸지만 그 육체의 고통은 가슴을 난도질하는 아픔에 비하면 아무것도 아니었지요. 그녀는 안개 자욱한 산길로 이선이 누워있는 여숫과는 정반대 방향으로 발걸음을 옮겼습니다. 하지만 몇 걸음 떼지도 못해 시야가 뿌옇게 먹먹해졌습니다. 닦아내고 또 닦아내도 염치 없이 차오르는 눈물 때문에 앞이 제대로 보이지 않았어요. 발밑에 돌부리가 있는지 낭떠러지가 있는지 분간조차 할 수 없었지요. 문득 지난 삶의 기억들이 주마등처럼 스쳐 지나갔습니다. 일찍이 부모를 여의고 천의 고아로 주막 바닥을 기며 억척스럽게 살아온 날들이었습니다. 쏟아지는 취객들의 희롱을 억지로 웃음으로 받아넘겨야 했고 고된 노동의 손발이 거북이 등껍질처럼 갈라지지 않은 날이 없었지요. 아무도 그녀를 사람으로 귀하게 여겨주지 않았던 그저 하루하루 버텨내는 것이 전부였던 고단한 삶이었습니다. 그런 그녀에게 처음으로 무릎을 꿇고 더러운 발을 닦아주며 그대는 귀한 사람이다 말해준 분이 이선날이었습니다. 그러니 이 품 안에 찌그러진 꽃씨는 단순한 신발이 아니었습니다. 그것은 그녀의 비참했던 인생 전체를 보상해준 유일한 존엄이자 난생 처음 받아본 진실한 사랑의 실체였습니다. 목구멍까지 차오르는 짐승 같은 울음을 꾹꾹 눌러 삼키며 선은 흐릿한 시야 속에서 허공을 더듬듯 위태롭게 발을 내디뎠습니다. 당장이라도 미친 척 뒤로 돌아나리가 계신 그 따뜻한 등 뒤로 달려가 숨고 싶은 마음이 굴뚝 같았지만 그럴수록 선은 입술을 피가 배어 나오도록 깨물며 스스로를 다그쳤습니다. 안 된다, 선아. 내가 가면 나리가 죽는다. 선은 주문을 외우듯 쉰 목소리로 중얼거렸습니다. 멀리 가야 한다. 내가 더 멀리, 보이지 않는 곳으로 도망쳐야. 그래야 나으리가 산다. 돌부리에 걸려 비틀거리고 가시덤불의 종아리가 찢겨나가면서도 선은 멈추지 않았습니다. 마치 큰 죄를 지은 죄인처럼 그녀는 발을 재촉했습니다. 한 걸음 내디딜 때마다 심장이 몸 밖으로 뜯겨나가는 것 같았지만 선은 품에 안은 찌그러진 꽃신의 얼굴을 묻은 채 이선이 살아갈 세상에서 영원히 사라지기 위해 안개 자욱한 새벽길 속으로 더듬더듬 그렇게 깊이 걸어 들어갔습니다. 눈을 떴을 때 이선을 맞이한 것은 폐부까지 시리게 만드는 싸늘한 정적뿐이었습니다. 어스름한 새벽빛이 들어차기 시작한 작은 방 안에는 선이 누워있던 자리의 온기조차 이미 식어 있었지요. 이선은 본능적으로 옆자리를 더듬었지만 손끝에 닿는 것은 거친 멍석의 냉기뿐이었습니다. 심장이 발밑으로 곤두박질 쳤습니다. 선아, 선아, 어디 있느냐? 대답 없는 외침이 공허하게 방 안을 맴돌았습니다. 이선은 미친 사람처럼 방문을 박차고 나갔어요. 이마의 상처가 터져 다시 피가 흘러내렸고 가시덤불에 찢긴 다리는 비명을 질렀지만 그는 멈출 수 없었습니다. 여숙마당을 지나 안개가 자욱한 산길을 헤매며 목이 터져라 그녀의 이름을 불렀습니다. 하지만 돌아오는 것은 메아리조차 없는 산울림뿐이었지요. 불길한 예감이 뇌리를 스쳤습니다. 설마 그곳으로 간 것인가? 이선은 만신창이가 된 몸을 이끌고 미친 듯이 산길을 되돌아 달렸습니다. 안개를 뚫고 나타난 주막은 앙상한 뼈대만 남은 거대한 무덤처럼 변해 있었어요. 채식지 않은 매캐한 연기가 자욱한 폐허 속으로 이선은 홀린 듯 걸어 들어갔습니다. 선아, 여기 있느냐? 제발 대답 좀 해다오. 그는 시커멓게 타버린 기둥과 깨진 항아리 조각들을 맨손으로 파헤치며 절규했습니다. 손톱이 깨지고 손가락이 수검댕으로 뒤덮였지만 선의 흔적은 어디에도 없었습니다. 그때 무너진 흙더미 아래 반짝이는 무언가가 이선의 시선을 사로잡았습니다. 떨리는 손으로 흙을 걷어내자 불에 그을리고 흙투성이가 된 오색실로 엮은 작은 꽃신의 수술 하나가 처참하게 끊어져 뒹굴고 있었습니다. 이선은 숨을 멈췄습니다. 그것은 선이 꽃신을 챙겨갔다는 결정적인 증거이자 그녀가 자신을 떠났다는 잔인한 확인 사살이었습니다. 그는 그을린 수술을 부서질 듯 움켜쥐고 잿더미 위에 무너져 내렸습니다.
가져간 게냐? 가져간 게 맞느냐? 이선의 목소리가 물기에 젖어갈라졌습니다. 그는 텅 빈 폐허를 공허한 눈으로 바라보며 피눈물이 섞인 오열을 토해냈습니다. 어찌 그 찌그러진 꽃씨는 챙겨가고 나는 이리 버렸느냐? 그의 절규가 주막털을 감싼 안개를 찢어버렸습니다. 자신을 살리기 위해 떠난 선의 그 지독한 사랑을 알기에 이선은 차라리 가슴을 도려내는 고통 속에 몸부림쳤습니다. 그는 꽃신의 수술을 심장에 박아놓듯 가슴에 품고 짐승처럼 울부짖었습니다. 내 반드시 너를 찾을 것이다. 이 땅 끝까지 뒤져서라도 너를 찾아내어 내 다시는 너를 놓아주지 않을 것이다. 절망은 어느새 광기에 가까운 집착으로 변해 있었지요. 남겨진 자의 처절한 다짐이 폐허 위에 서리처럼 차갑게 내려앉는 아침이었습니다. 안개가 거친 산길에 아침 햇살이 비추기 시작합니다. 주막터에서 멀지 않은 곳 이선이 서 있습니다. 그의 모습은 완전히 달라져 있습니다. 피와 흙으로 얼룩졌던 비단 도포는 온데간데 없고 그 자리에 거칠고 투박한 무명 베옷을 걸치고 있습니다. 몸에 맞지 않아 어색하고 까끌까끌한 감촉이 낯설지만 이선의 표정은 그 어느 때보다 차분하게 가라앉아 있습니다. 그의 손에는 장터에서나 볼 법한 낡고해진 초랭이 하나가 들려 있습니다. 양반의 상징인 갓 대신 서민들이 햇빛을 가리기 위해 쓰는 허름한 것입니다. 이선은 품속에서 아까 주운 그을린 꽃신 수술을 꺼내어 봅니다. 끊어진 실오라기 하나하나가 선의 눈물 같아 가슴이 아리태웁니다. 그는 그 수술을 무명옥고름에 단단히 동여맵니다. 마치 그것이 자신의 새로운 나침반이라도 되는 것처럼 이선은 낮고 단안노한 어조로 말했습니다. 선아, 내가 나를 살리기 위해 너의 전부인 꽃신을 안고 어둠 속으로 숨어들었다면 이선은 손에 든 초랭이를 머리에 씁니다. 챙이 넓은 모자가 그의 수려했던 얼굴에 깊은 그늘을 들이웁니다. 이제 겉모습만으로는 그가 반가의 자제였음을 누구도 알아볼 수 없습니다. 그늘진 모자 아래 이선의 눈빛이 형형하게 빛납니다. 그것은 모든 것을 잃은 자의 절망이 아니었습니다. 사랑하는 이를 되찾기 위해 기꺼이 나락으로 떨어지기로 작정한 사내의 서늘하고도 뜨거운 결이었습니다. 이선은 지독한 맹세처럼 혼자 말을 합니다. 나는 기꺼이 나의 세상을 버리고 내가 있는 진창으로 걸어 들어가마. 이선은 초랭이 끈을 턱 밑으로 단단히 조여맵니다. 그리고 한치의 망설임도 없이 선의가 사라진 방향의 거친 산길을 향해 첫 발을 내딛습니다. 그의 등 뒤로 그가 버린 양반의 세상이 아침 안개 속으로 멀어져 갑니다. 거친 무명옷에 초랭이를 눌러쓴 이선이 걸음을 멈추고 자신이 내려온 산 아래를 굽어봅니다. 이제 저 아래는 그가 돌아갈 수 없는 혹은 돌아가지 않을 세상입니다. 그는 옷고름에 매달린 그을린 꽃신 수술을 손가항으로 천천히 쓸어내립니다. 그의 눈빛은 더 이상 방황하는 양반의 것이 아니라 목표를 정한 포식자의 그것처럼 날카롭고 단단합니다. 이선은 낮게 읊조리듯 그러나 산천이 울리도록 단호하게 말했습니다. 내 온 산천을 다 뒤져서라도 내 너를 반드시 찾을 것이다. 이선은 초랭이 챙을 들어 올려 하늘을 바라봅니다. 그의 시선 끝에 서늘한 바람이 스칩니다. 내 어찌 너를 한낮 유위의 상대로 만났겠느냐. 사내가 연정을 품어한 여인을 사랑하고 책임지고 지키는 것이 마땅하거늘 너는 나를 어찌 본 게야. 선이 너는 나를 너무 모르는 듯하구나. 그는 잠시 숨을 고르며 선이가 곁에 있는 듯 허공에 대고 말을 잇습니다. 혹시 늑대라는 짐승을 아느냐? 세상은 그들을 포악하고 기민한 동물이라 알고 있지만 사실은 그렇지 않다. 늑대는 평생 오직 단 하나의 암컷과 생을 함께하는 영물이지. 제 새끼의 배를 먼저 불리고 먼발치서 식구들의 식사를 바라보며 끝까지 망을 보는 그런 짐승이 늑대이다. 이선이 초랭이를 다시 깊게 눌렀습니다. 그늘진 그의 입가에 비장한 미소가 번집니다. 내가 이제 그 늑대가 되려 한다. 그러니 선아, 조금만 기다리거라. 내가 어디에 숨었든 어떤 진창에 있든 내 너를 찾아내어 다시는 이 손을 놓지 않을 것이니. 이선은 뒤도 돌아보지 않고 거친 수풀을 헤치며 산길을 내려가기 시작합니다. 그의 발걸음은 무거우면서도 거침이 없습니다. 계절이 두어 번 바뀌는 동안 이선은 길 위에 있었습니다. 양반의 고운 발바닥은 진즉 찢어져 굳은 살이 박였고 허름한 패랭이 밑의 얼굴은 햇볕과 바람에 검게 그을렸습니다. 비바람을 피할 처마 밑이나 바위 틈이면 감지덕지한 잠자리였습니다. 허기가 질 때면 들쥐를 잡는 심정으로 산을 뒤졌습니다. 어느 깊은 산중의 밤, 굶주린 늑대 무리와 마주쳤을 때
이선은 도망치지 않았습니다. 제 살점이 뜯겨나가는 고통 속에서도 그는 품에 안은 꽃신 수수를 지키기 위해 악귀처럼 짐승의 목덜미를 물어뜯으며 싸웠습니다. 그렇게 그는 서서히 사대부의 허울을 벗고 오직 한 여인을 찾는 집념만 남은 한 마리 짐승이 되어가고 있었습니다. 해걸음의 남도 어느 장터는 파장의 부산함이 느껴지고 있었습니다. 해질녘의 주막은 거나하게 취한 장돌뱅이들의 땀 냄새와 막걸리 냄새로 진동합니다. 구석진 자리, 그림자처럼 앉아 국밥을 들이키는 사내가 있습니다. 이선입니다. 덥수룩한 수염과 여기저기 흉터가 남은 손등을 하고 있습니다. 영락없는 고단한 떠돌이의 몰골이지만 숟가락을 쥔 손목에는 여전히 바랜 꽃신 수술이 목숨줄처럼 단단히 감겨 있습니다. 그의 눈은 피로에 절어 반쯤 감겨 있지만 짐승의 본능처럼 귀는 열려 있습니다. 건너편 탁자에서 막걸리를 들이키던 보부상이 목소리를 높여 말했습니다. 에휴, 오늘 장사는 참말로 공쳤네. 목구멍에 먼지만 잔뜩 끼었어. 맞은편에 앉은 장사치가 능글맞은 투로 말했습니다. 그래도 저 아래 해남 쪽으로 내려가면 좀 나을까 싶네. 거기 요즘 새로 생긴 주막이 아주 입소문이 자자하다더만. 이선은 묵묵히 국물만 들이킵니다. 수백 번도 더 겪은 허탕뿐인 뜬소문이라 여깁니다. 보부상이 맞장구를 칩니다. 아, 그 조그만 주모 혼자 한다는 거기. 거기가 뭐가 그리 용하다는가? 술맛이 기가 막혀. 장사치는 막걸리를 한 모금 마시더니 말을 이어갔습니다. 술맛도 술맛인데 그 주막 이름이 참 희한해. 밥 장사하는 데가 무슨 기방도 아니고 꽃신이라더군. 꽃신. 쿵. 이선이 숟가락을 놓는 소리가 왁자지껄한 소음을 뚫고 들려옵니다. 멈춘 그의 손끝이 미세하게 떨리기 시작합니다. 보부상이 킬킬대며 말했습니다. 꽃신? 거참 주모 취향 한번 별나네. 뭐 발에 꽃이라도 피었나? 장사치는 뭔 재미난 거리라도 되는 양 말을 흘렸습니다. 모르지. 헌데 소문 들어보니 그 주모가 아주 억척이래. 말수도 없고 웃는 낯도 통 안 보여주는데 밥상 하나는 기가 막히게 차려낸다더군. 그런데 묘한 것이 그 주모가 잘 때나 일할 때나 품속에 꼭 다 찌그러진 꽃신 한 짝을 애지중지 안고 산다지 뭔가. 그래서 주막 이름도 꽃신이라 지었다고. 콰당탕. 이선이 자리를 박차고 일어나는 바람에 낡은 나무 의자가 뒤로 나뒹굽니다. 주막 안의 시선이 일제히 구석 자리의 초라한 사내에게 쏠립니다. 이선은 주변의 시선 따위는 아랑곳하지 않고 성큼성큼 걸어와 이야기 중이던 보부상의 멱살을 틀어졌습니다. 패랭이 아래 굶주린 늑대처럼 형형하게 빛나는 눈빛이 드러납니다. 이선이 산짐승의 그르렁거림 같은 목소리로 말합니다. 그 주막 어디에 있다고 했소? 장사치가 당황하여 질린 얼굴로 대답합니다. 아, 아니, 이 양반이 왜 이래? 갑자기 눈을 까뒤집고 이선이 멱살을 더 강하게 조이며 말합니다. 말해, 그 꽃신 주막이 대체 어디에 있느냐고 물었다. 이선의 손목에 감긴 꽃신 수술이 잡힌 멱살 위에서 위태롭게 흔들립니다. 짐승처럼 살아온 지난 시간의 분노와 절박함이 폭발하며 시끄러웠던 주막을 일순간 얼어붙게 만듭니다. 장사치가 숨 넘어가는 소리로 대답했습니다. 해남, 남도 땅끝 마을 바닷가라 했소. 거기 오래된 포구 옆에 꽃신 주막이라고. 거기가 확실하오. 이선은 그 말이 끝나기가 무섭게 멱살을 잡았던 손을 툭 웃습니다. 보부상이 바닥에 고꾸라지지만 이선은 돌아보지 않습니다. 그는 품 안에서 구겨진 엽전 몇 푼을 꺼내 탁자에 던지듯 내려놓고는 주막 문을 박차고 나갑니다. 주막의 소란함이 등 뒤로 멀어지고 차가운 밤 공기가 이선의 뺨을 스칩니다. 하지만 그의 심장은 지난 수개월의 방랑 중 가장 뜨겁게 요동치고 있습니다. 이선의 발걸음은 더 이상 지친 나그네의 것이 아닙니다. 진흙탕을 밟는 집신 소리가 날카롭고 단단합니다. 마치 먹잇감을 발견한 늑대가 전력 질주를 시작하듯 그의 보폭은 거침이 없고 빠릅니다. 해남까지 남은 그 거리가 이선에게는 그 어느 때보다 멀리 느껴집니다. 패랭이 챙 아래 이선의 눈은 차갑게 가라앉아 있으면서도 그 안에는 광기 어린 환희가 서려 있습니다. 입술은 굳게 다물려 일치선을 그리지만 턱 근육은 팽팽하게 긴장해 있습니다. 꽃신이라는 이름, 그리고 찌그러진 꽃신 한 짝이라는 증거, 그것이 이선의 영혼에 불을 지폈습니다. 이선의 심장이 말합니다. 선아,
거기 있느냐? 드디어 너를 찾은 것이냐? 희망은 그에게 가장 잔인한 고통이었으나 지금 이 순간만큼은 유일한 숨구멍입니다. 가슴 속을 칼로 도려내는 듯한 그리움이 분노가 되고 그 분노는 다시 너를 지키지 못했다는 자책이 되어 이선의 등을 떠밉니다. 이선은 거친 숨몰아침 속에 울리는 목소리로 읊조립니다. 기다려라. 내 이번에는 죽음이 우리를 갈라놓을지언정 결코 너를 놓치지 않을 것이니 내가 내게 남긴 그 꽃신이 이제 나를 너에게로 이끄는구나. 이선은 어둠이 깔린 남도의 산길을 향해 몸을 날립니다. 밤안개 속으로 사라지는 그의 뒷모습은 오직 하나만을 쫓는 고고하고도 처절한 늑대의 형상 그 자체입니다. 해남으로 향하는 길은 멀고 험했지만 그에게는 거리도 시간도 이미 의미가 없었습니다. 낮에는 타오르는 태양 아래 먼지를 뒤집어쓰며 달렸고 밤에는 짐승의 울음소리가 들리는 칠흑 같은 산길을 오직 직감 하나로 헤치고 나갔습니다. 조금만 더. 터지기 직전 임패의 고통보다 무서운 것은 혹여 그곳에 그녀가 없을지도 모른다는 불안감이었습니다. 집시는 진즉에 닳아 없어져 맨발에 가시가 박히고 피가 흘렀지만 그는 발을 멈추지 않았습니다. 길을 지나는 행인에게 길을 물을 때도 그의 눈은 미친 사람처럼 번뜩였고 대답이 나오기도 전에 이미 남쪽을 향해 몸을 던지고 있었습니다. 잠결에라도 그녀를 놓칠까봐 눈을 붙이지 못한 지 며칠째 그의 몰골은 이제 사람이라기보다 굶주린 짐승에 가까워졌습니다. 하지만 해남의 짠 바닷바람이 코끝을 스치는 순간 이선의 심장은 다시금 미친 듯이 고동치기 시작했습니다. 해남의 거친 바닷바람이 묻어오는 포구 끝자락입니다. 붉게 타오르는 노을이 바다를 집어삼킬 듯 일렁이고 그 언덕 위로 초라한 주막 한 채가 위태롭게 서 있습니다. 주막 입구에 걸린 낡은 나무 판자에는 투박한 글씨로 꽃신이라 적혀 있습니다. 이선이 그 앞에 서 있습니다. 패랭이는 낡아 군데군데 뜯겨나갔고 무명옷은 소금기와 먼지에 절어 딱딱하게 굳어 있습니다. 그는 한참 동안 그 간판을 바라봅니다. 숨이 턱끝까지 차올라 어깨가 크게 들썩이지만 그는 차마 문을 열지 못하고 멈춰 서 있습니다. 드디어 찾았다. 이 진창 같은 세상 끝에서 기어이 너를. 이선은 떨리는 손으로 옷고름에 매달린 이제는 거의 검게 변해버린 꽃신 수술을 꽉 쥡니다. 그리고는 결심한 듯 주막의 낮은 살인문을 밀고 들어갑니다. 마당 한쪽 김이 모락모락 나는 솥 앞에 한 여인이 등을 돌린 채 서 있습니다. 투박한 무명 앞치마를 둘렀고 곱게 빗었던 머리는 질끈 묶어 올렸습니다. 하지만 이선은 단번에 알 수 있습니다. 그 뒷모습이 밤마다 그를 버티게 했던 유일한 빛이었음을. 여인은 인기척을 느끼고도 돌아보지 않은 채 솥단지를 저으며 말합니다. 선인은 무심한 듯 그러나 고단함이 묻어나는 목소리로 말했습니다. 오셨소? 국밥은 다 떨어졌고 탁주만 남았으니 드실 요량이면 저 평상에 앉으시오. 이선은 아무 말도 하지 못합니다. 목소리를 듣는 순간 가슴 속에서 뜨거운 것이 울컥 치밀어 올라 목을 꽉 메웁니다. 늑대처럼 산천을 호령하던 결기는 사라지고 오직 그리움에 허기진 사내만이 그곳에 서 있습니다. 이선은 갈라진 듯 거의 들리지 않는 목소리로 입술을 움직였습니다. 선아. 솥단지를 젓던 선희의 손이 그대로 굳어버립니다. 그녀의 어깨가 미세하게 흔들렸습니다. 잘못 들었을 리 없습니다. 꿈속에서조차 부르지 못했던 가슴에 박힌 그 목소리입니다. 선희가 천천히, 아주 천천히 몸을 돌립니다. 그녀의 눈동자에 초라하다 못해 처참한 몰골을 한 이선의 모습이 담깁니다. 패랭이 아래로 드러난 그의 얼굴은 흉터와 수염으로 가득하지만 그녀를 바라보는 그 눈빛만큼은 예전 그날의 정인 그대로입니다. 선희는 믿기지 않는 듯 눈물이 차오르며 눈물이 차올랐습니다. 도련님? 어찌 여기에. 선희의 손에서 국자가 툭 하고 떨어집니다. 그녀의 손이 습관처럼 가슴팍으로 향합니다. 그 안에는 무명천에 겹겹이 쌓인 다 찌그러진 꽃신 한 짝이 들어있습니다. 이선이 성큼성큼 다가가 선희의 앞에 섭니다. 그는 말없이 자신의 손목을 보여줍니다. 거기엔 그녀가 남긴 꽃신의 수술이 훈장처럼 감겨 있습니다. 선희가 떨어뜨린 국자가 바닥을 뒹굽니다. 두 사람 사이에는 파도 소리만이 무겁게 내려앉습니다. 이선은 성큼 다가가 선희의 거칠어진 두 손을 덥석 부여잡습니다. 그녀의 손에는 솥단지를 젓고 빨래를 하며 생긴 굳은 살과 붉은 화상 자국이 가득합니다. 이선은 목이 메어 차마 말을 잇지 못하고
그녀의 손등에 얼굴을 묻으며 말했습니다. 이 손이 어찌 일이 되었느냐. 선희는 떨리는 손으로 이선의 패랭이를 벗겨냅니다. 드러난 그의 얼굴은 떼약볕에 타버린 피부와 짐승과 싸우다 입은 듯한 뺨의 흉터, 그리고 깊게 패인 미간의 주름으로 가득합니다. 그녀가 알던 수려한 도련님의 모습은 어디에도 없습니다. 선희의 눈물이 뺨을 타고 흘러내립니다. 도련님이야말로 그 귀한 몸으로 어찌 이런 몰골을 하고 계십니까? 저 같은 것이 무엇이라고 이 먼 길을 산짐승처럼 헤매오셨단 말입니까? 이선은 고개를 들어 선희의 눈을 똑바로 응시하며 말했습니다. 너는 내게 저 같은 것이었던 적이 단 한 번도 없다. 내가 없는 한양의 대궐 같은 집은 내게 지옥이었고 너를 찾는 이 길 위의 진흙탕이 차라리 내게는 극락이었다. 이선은 옷고름에 매달린 까맣게 탄 꽃신 수수를 풀어 선희의 손바닥 위에 올려놓습니다. 그리고 선희의 품속에서 고개를 내민 찌그러진 꽃신 한 짝을 꺼내어 그 수수를 원래 있던 자리에 대어봅니다. 떨어져 나갔던 조각이 비로소 제자리를 찾듯 두 사람의 엇갈렸던 운명이 하나로 합쳐지는 순간입니다. 이선은 처절한 환희가 섞인 미소를 지으며 선희에게 말했습니다. 보아라. 너와 나, 우리의 몰골이 이 낡은 꽃신과 꼭 닮아있지 않느냐? 찢기고, 그을리고, 찌그러졌어도 결국 이렇게 다시 만나지 않았느냐? 선희는 이선의 가슴팍에 머리를 기대며 오열하기 시작합니다. 이선은 선희를 부서질 듯 힘껏 끌어안습니다. 늑대가 제 암컷을 확인하듯 그녀의 목덜미에 얼굴을 묻고 깊은 숨을 들이마십니다. 계피린내와 연기 냄새가 섞인 그녀의 채취가 그제야 이선에게 살아있음을 느끼게 해줍니다. 이제 울지 마라. 내 너를 위해 사대부의 족보를 지웠고 양반의 명예를 버렸다. 이제 나는 너를 지키는 이름 없는 짐승으로 살 것이다. 내가 차려주는 국밥을 먹고 내가 씻어주는 옷을 입으며 죽는 날까지 내 곁에서 망을 보는 그런 늑대가 될 것이다. 붉게 타오르던 노을이 수평선 너머로 저물어가고 폭우에는 짙은 푸른색의 어둠이 깔립니다. 하지만 두 사람이 맞잡은 손 사이로 흐르는 온기만은 그 어느 때보다 뜨겁게 타오릅니다. 산천이 변하고 계절이 바뀌어도 늑대는 제 길을 잃지 않는다. 나 역시 그러했다. 너라는 유일한 북극성을 향해 나는 기어이 당도하였다. 두 사람의 그림자가 길게 늘어지며 멀리서 들려오는 파도 소리가 그들의 서글프고도 아름다운 재회를 갈무리합니다. 이 이야기는 우리 가슴 속 찌들어진 꽃신 같은 단 하나의 진심에 관한 기록입니다. 이선은 사대부의 허울을 벗고 스스로 짐승이 되기를 택했습니다. 이는 화려한 명예보다 단 하나의 진실이 인간을 얼마나 멀리 나아가게 하는지를 보여줍니다. 지금 당신의 발걸음이 피투성이라도 손목에 묶인 작은 약속을 절대 놓지 마십시오. 선희의 기다림이 그러했듯 견뎌내는 것 또한 삶을 지키는 가장 뜨거운 투쟁입니다. 비록 우리가 서로 만신창이가 되어 다시 만날지라도 서로의 흉터를 어루만지는 그 순간은 세상 무엇보다 숭고합니다. 화려한 성공보다 중요한 것은 나만의 북극성을 향해 기어이 당도하는 집념입니다. 당신의 꽃신 주막은 반드시 당신을 맞이할 것이니 어둠 속에서도 당신 안의 늑대를 믿고 묵묵히 나아가시길 바랍니다. 이야기가 닿았다면 구독과 좋아요로 인연을 이어주셔도 괜찮습니다. 바리공주의 축원이 여러분이 계신 곳으로 고요히 전해지기를 바라며 지금 머무는 자리를 댓글로 남겨주시면 함께 기억하겠습니다.